아이고 이거 어떡해. 오늘도 쭈그러진 지는 이 집에 적응한 것이 확실하다. 나를 웃기려고 태어난 애지. 아 진짜 깍꿍이 이 집에 미치겠네. 너 발 왜 이렇게 더러워? 뭐 했어 너? 아이고 이거 어떡해. 저 하얀 발이. 아휴 이 턱까지 턱 수염 생겼어. 미치겠다 진짜. 너 뭐했어 안에서. 어떻게 턱까지 이렇게 까매졌어. 아이고 이거 어떡하니. 아휴 뭘 하고 놀았길래 이렇게 까맣. 아휴 못 살겠다 진짜. 아우 더러워. 이 러그에다가도 발자국을 잔뜩 찍어놨어. 아이고 이럴 수가. 야, 너 불타줘. 어떡해. 혜진이 아주 깨끗해. 너는 안 들어갔다 왔구나. 그래 이렇게 돼야지 발이 하얘야지. 저 발 왜 저렇게 된 거야? 너는 괜찮아? 얘는 티가 안 나니까. 벽난로에서 놀기 딱 최적화된 고양이가 아닐까. 어우 더러워. 야 왜 너 갑자기 길냥이 됐어. 길바닥 뒹굴던 것 같아 진짜. 옛날 생각나네 그래. 아 얘가 목욕을 할 수 있는 애가 아니어가지고 이거를 씻겨주면 좋은데. 여러분 얘가 목욕할 수 있는 애가 아니잖아요. 알아서 잘 씻기를 기대하는 수밖에 없겠습니다. 저놈이 지집에 또 들어가려고. 지켜보겠습니다. 아니 왜 더 더러워진 거야? 더 까매졌어. 미치겠네. 아우 저 자는 동안 또 들어갔다 왔나 봐요. 더 까매졌어. 미치겠다. 아이고. 빵끈으로 여기를 좀 감아놔야겠습니다. 지금 집에 있는 빵끈이 이거밖에 없어가지고. 저의 생일 축하 리본. 오 예쁘네. 생일 축하해. 그래 고마워. 열어봐 이제. 뭐야 열리잖아. 한 개 더 막아야 돼. 아 오케이. 빵끈 하나 더 생기면 맞아. 한두 개로 여기 봐. 아직도 다 안 닦았어? 아직도 더럽잖아. 조금 깨끗해졌어. 조금. 원래 진짜 완전 연어 핑크색인데. 릴리안스 지즈배. 릴리안이 가자 나가자 릴리안이 오늘도 쭈그러진 먼지. 요즘 근육량이 좀 딸리시나 봐요. 왜 이렇게 쭈그러져 있어? 먼지. 귀여워. 그래도 여전히 예쁘지요. 우짜짜짜짜짜짜. 그렇지. 이제야 좀 젊은 고양이 같네. 먼지. 아이고 이뻐.
봉지는 이 집에 적응한 것이 확실하다. 완벽 적응한 것이 확실해. 행위예술주는. 아, 저기 고양이가 3마리나 모여있네. 진짜 귀여워. 문턱의 매력이 뭘까? 문턱을 좋아해. 너무 귀여워. 하긴 예전에 오들이 사무실 살 때도 저렇게 문턱에 발을 올리고 있는 걸 매우 좋아했었어요. 버터집에 비해 좋은 점 하나? 문턱이 문턱 때문에 로봇 청소기 쓰는 건 좀 까다로워졌지만 오들이는 아주 만족하고 있다. 봉지 또 합류. 귀여워. 왜 이렇게 편해? 어떤 느낌일까? 이 집에서의 구걸 풍경입니다. 저희가 밥을 이 팬트리 방에서 주고 있어가지고 여기에 이제 이렇게 모여들더라고요. 아이고, 이 방 좁은데 여기서 이러고들 있어. 먼지처럼 이렇게 나와서 기다려. 오늘은 열받게 덮어져 그대로 먹고 있어. 지집에. 너는 진짜 나를 웃기려고 태어난 애지? 어쩜 그렇게 얼굴에 뭐가 잘 붙어? 얼굴 너 끈적끈적하지? 먼지 봉지 휴지 요지 오들이 먼지 봉지 휴지 요지 오들이 먼지 봉지 휴지 요지 오들이 먼지 봉지